హలో అండి, అందరికీ నా నమస్కారం. ఇవాళ నేను ఒకటి చూపిద్దాం అనుకుంటున్నానండి. వాషింగ్ మిషన్ మనం వాడతాం కదండి, కొత్త వాళ్ళు ఉంటారు కదండి, కొత్తగా నేర్చుకున్న వాళ్ళు వాషింగ్ మిషన్ వాడడం వాళ్ళు తెలియదు వాళ్ళకి. వాళ్ళు ఎలా వాడతారో వాళ్ళకి చూపిద్దాం అనుకుంటున్నానండి. ఇది మాది ఎల్జీ వాషింగ్ మిషన్ అండి. దీనికి ఎలా యూజ్ చేయాలో అది నేను చూపిద్దాం అనుకుంటున్నాను ఒకసారి. దాని గురించి అది చూడడానికి నాతోటి వీడియో అది ఎలా యూజ్ చేయాలో మీకు చూపించిపోతున్నాను. నాతో పాటు వీడియోలో ఉండండి అది చూడడానికి. ఇది వేస్ట్ వాటర్ గొట్టం అండి, వేస్ట్ వాటర్ పైప్ అనమాట. ఇది ఇలాగా వేస్ట్ వాటర్ బయటికి వెళ్ళడానికి ఇందులో మనం వేసుకోవాలండి. చూస్తున్నారు కదా, ఫస్ట్ దీనికి వేసేసుకొని తర్వాత ఇది ఉంది కదండి, ఈ ట్యాపు, దీన్ని ఎలా ఆన్ చేయాలండి. తర్వాత ఇవ్వండి స్విచ్ ఉంది కదండి, స్విచ్ని ఎలా ఆన్ చేద్దాం. తర్వాత ఇప్పుడు బట్టలు ఇందులో వేసేసుకొని చూస్తున్నారు కదండి, నిండుగా వేసుకొని ఇలా డోరు ఇలా చూడండి, డోర్ ఇలా గట్టిగా వేసుకోవాలండి. వేసుకొని అప్పుడు ఇది చూసారండి, ఇందులో డిటర్జెంట్ పౌడర్ వేసుకోవాలండి. ఇదేమో మామూలుగా ఈ ఉంటాయి కదండి కంఫర్ట్ అవి వేసుకోవడానికి అండి. ఇందులో కూడా మనం డిటర్జెంట్ వేసుకోవచ్చు, రెండు వాటిలో వేసుకోవచ్చు. ఇదేమో కంఫర్ట్కి అండి, కలితే వేసుకోవచ్చు లేకపోతే మానేసుకోవచ్చు అండి. మీకు ఇన్ని కేజీస్ అని ఉంటుంది, ఒక స్పూనున్నర వేసుకుంటే సరిపోతుందండి. తర్వాత ఇది ఎలా ఆన్ చేయాలో చూపిస్తాను. ఫస్ట్ మనం పవర్ ఆన్ చేద్దామండి. ఇది ఎల్జీ వాషింగ్ మిషన్ కదా, దీనికి ఇది ఇప్పుడు ఏం చేస్తామంటే ఇలాగ వస్తే ఫస్ట్ మీకు కాటన్లో వస్తుందండి. కావాలితే ఇలాగ చేంజ్ చేసుకోవచ్చండి. తర్వాత ఈ కాటన్ ఆప్షన్లో ఇదేమో స్పిన్ అండి. మీకు ఆరబెట్టుకోవడానికి ఎంత కావాలంటే అంత వేసుకోవచ్చండి. ఇదేమో టెంపరేచర్, మీకు ఎంత టెంపరేచర్లో కావాలి ఆ కాటన్ ఆప్షన్ చూపిస్తుందండి. కావాలితే మీరు తగ్గించుకోవచ్చు, కావాలితే అలాగే పెట్టుకోవచ్చు. ఇది నేను 800లో పెడుతున్నానండి, నాకు 1000 అవసరం లేదు. స్పిన్నింగ్ చేస్తుంది అనమాట. ఇదేమో టెంపరేచర్, మీకు వేడి నీళ్ళు ఎంత టెంపరేచర్ కావాలో అంత చేసుకోవచ్చు. కావాలంటే మీకు ఇది 60, 95 వరకు చేసుకోవచ్చు. కాకపోతే నేను ఓన్లీ 40 వరకే చేసుకుంటానండి. ఇవన్నీ చూస్తున్నారు కదా, ఈ ఆప్షన్లో ఇది కాటన్ ఈకో అనమాట. కాటన్ ఈకో అంటే ఇది మీకు సిల్క్ కాటన్ రెండు కలిపి చేసుకోవచ్చు. ఇది చూసారు కదండి, ఇదేమో డెలికేట్ అంటే మీరు శారీస్ అలాంటివి చేసుకోవచ్చు. ఇదేమో మీకు ఊలు కావాలంటే ఇలాగే చేసుకోవచ్చు అండి. ఊళ్ళో వస్తే మళ్ళీ టెంపరేచర్ ఇలా వచ్చేస్తుంది అనమాట ఊళ్ళోనే. మళ్ళీ ఏమో క్విక్ 30, మీకు వెంటనే కావాలా, మీకు బట్టలు ఆరిపోవాలా అనుకుంటే క్విక్ 30 ఆప్షన్ ఉంటుందండి. అందులో కూడా చూడండి 30 డిగ్రీ టెంపరేచర్ కూడా ఉంటుంది, ఎలాగైనా చేసుకోవచ్చు ఇది. తర్వాత ఏమో రిన్స్ అండ్ స్పిన్, మీరు ఓన్లీ బట్టలు జాడించాలా స్పిన్ అవ్వాలా అనుకుంటే ఈ ఆప్షను మీరు ఉపయోగించుకోవచ్చు. కాకపోతే ఇదేమో ఈజీ కేర్, ఇది డెలికేట్ బట్టలు వెంటనే అయిపోవాలా, లోడ్ ఎక్కువ వద్దు అంటే ఈ ఆప్షన్ వాడుకోవచ్చు. ఇదేమో డ్వెట్లో కావాలితే మీకు డ్వెట్ ఏంటంటే అండి, దుప్పట్లు బెడ్షీట్లు అవి వేసుకోవడానికి. ఇదేమో బేబీ కేర్ అండి, బేబీ కేర్కి చూడండి పిల్లలు రిన్స్ ప్రీ వాష్లో ఆప్షన్ వస్తుందండి. ఇది ఇలా చేసుకోవచ్చు. ఇవ్వండి, ఈ చైల్డ్ లాగా అయిపోద్దండి బేబీ కేర్ ఆప్షన్ వస్తే. ఇదేమో టెంపరేచర్ ఇలాగ వస్తుందండి. ఇదేమో ప్లే బటన్ అనమాట, మీకు ఎలా కావాలితే అలా చేసుకోవచ్చు. కాకపోతే నేను కాటన్ ఆప్షన్ యూజ్ చేస్తున్నానండి, చూసుకోండి. అప్పుడు ఇవన్నీ ఇంకేమి రాదండి, ఓన్లీ బేబీ కేర్ దగ్గరే వస్తుందండి ఇది.
ఇది ఈ బేబీ కేర్ దగ్గర వస్తుంది. ఇది మీరు నాకు ఇంటెన్సివ్ కేర్, క్రీజీ కేర్ ఇవన్నీ కూడా యూజ్ చేసుకోవచ్చండి. మీకు ఎలా కావాలో అంత ప్రీ వర్షన్ ఉంటుంది. ఆ బటన్ నొక్కితే మళ్ళీ ఇంకోసారి వాష్ చేసేస్తుంది. మెడిక్రీన్స్ అంటే ఇంకోసారి మీకు రిన్స్ చేయాలా, ఇంకోసారి పిండాలనుకుంటున్నారా అంటే ఈ బటన్ ఆప్షన్ ఉందండి, మీరు చేసుకోవచ్చు. క్రీజీ కేర్ అంటే మామూలుగా తడి బట్టలే ఉండాలనుకుంటే ఇది వేసుకోవచ్చు అంతే అండి. ఇప్పుడు మనం ఆన్ చేద్దామండి. నేను చూసారా, నేను కాటన్లో ఉంది, నా ఆప్షన్లో ఇది 800లో పెట్టానండి స్పిన్నింగ్. ఇప్పుడు మనం ప్లే చేసుకుందామండి, అదే ప్లే నొక్కుదాం. అప్పుడు తిరుగుతుందండి. ఇది చూసారండి, ఇలా తిరిగి ఆరిపోయాక మొత్తం అయిపోయాక ఆటోమేటిక్గా లాక్ అయిపోద్ది. ఆటోమేటిక్ వాషింగ్ మిషన్ కదండి, ఇది ఆటోమేటిక్గా ఆఫ్ అయిపోద్ది అనమాట అండి. ఓకే అండి, నా వీడియో చూసినందుకు చాలా చాలా థ్యాంక్స్ అండి. ఈ ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి.